বং সমিত ভি নম গৌরাঙ্গ সমিত ভো নম গৌরাঙ্গ সমিত ভো নম আয়ত বিষ্ণবে নারায়ণ নম এত সম্প্রদায় গৌরাঙ্গ সমিত ভি হোমুক্যা কুর্যং শ্রী বিষ্ণু বিষ্ণু নম তস্যাদ্যাম পশুন করে দাসস্য গৌতম করে দাসস্য সান্ডিল গৌতম কার্য সাধক শ্রী বৃদ্ধি কামনাতে ওম কিয়া কুর্বিয়ং বৌদ্ধ গৌরাঙ্গ সমিত দেবী জায়গা নেই। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া ধ্রুবৈব চক্ষুরাত্তম সাহাইদং বিষ্ণবে। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া দেবীব চক্ষুরাত্তম সাহা বিষ্ণবে। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া দেবীব চক্ষুরাত্তম সাহাইদং বিষ্ণবে। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া দেবীব চক্ষুরাত্তম সাহাইদং বিষ্ণবে। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া দেবীব চক্ষুরাত্তম সাহাইদং বিষ্ণবে। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া দেবীব চক্ষুরাত্তম সাহাইদং বিষ্ণবে। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া দেবীব চক্ষুরাত্তম সাহা বিষ্ণবে। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া দেবীব চক্ষুরাত্তম সাহা বিষ্ণবে। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া দেবীব চক্ষুরাত্তম সাহা বিষ্ণবে। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া দেবীব চক্ষুরাত্তম সাহাইদং বিষ্ণবে। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া দেবীব চক্ষুরাত্তম সাহাইদং বিষ্ণবে। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া দেবীব চক্ষুরাত্তম সাহাইদং বিষ্ণবে। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া দেবীব চক্ষুরাত্তম সাহাইদং বিষ্ণবে। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া দেবীব চক্ষুরাত্তম সাহাইদং বিষ্ণবে। ওম তদ্ বিষ্ণু পরমং পদং সদা প্রশন্তি সূরয়া দেবীব চক্ষুরাত্তম সাহাইদং বিষ্ণবে। ওম ভূর্সাহাইদং অগ্নয়ে ওম ভবসাহাইদং ভবে ওম সৎসাহাইদং সূর্যায় ওম ভূর্ভুবস্বঃ অগ্নিবায়ু সূর্যে ভব। হে বিষ্ণু দেবতা ইয়ো যজ্ঞে সন্তুষ্ট হো সন্তুষ্ট ভব বরদা ভব বরদা ভব যস্যার্থে জ্ঞাতে হোমং তদ হোমং সফলং কুরু অনেন গন্ধর্বেন হিতারিষ্ট নিবারণ মম যজমানস্য মঙ্গলং কুরু যজমানস্য শান্তিং কুরু সর্বদা। নমো ব্রহ্মণ্য দেবায় গোব্রাহ্মণ হিতায় চ জগদ্ধৃতায় শ্রীকৃষ্ণায় গোবিন্দায় নমো নমঃ। বং তস্মৈ শঙ্কর বিষ্ণুভদ্র সমিত ভি নমঃ। বং তস্মৈ সজ্জ শিবলভদ্রম সমিত ভো নমঃ। ওং শঙ্কর সজ্জ শিবলভদ্র সমিত ভো নমঃ। এত দেবতায় বিষ্ণবে নারায়ণ নমঃ। এত সম্প্রদানায় সজ্জ শিবল সমিত হোমিয়া গুপিয়া শ্রী বিষ্ণু বিষ্ণু নমঃ তস্য তদ্দা বসুন করে দাসস্য গৌতম করে দাসস্য সন্নিলোকত কার্য সাধক জীবিতম সপরিবার শান্তি মঙ্গলার্থে ওম কিয়া গুপিয়া।